150 টেকা ভাই। জি, লাভ অইছে। আচ্ছা, বান্ধিয়া দিমু নে। এটা অনেক জাগা মনে করো হাঁটা লাগে, প্রায় 4 থেকে 5 কিলোমিটার মনে করো হাঁটা লাগে। হাঁটিয়া তার বাদে গিয়া মনে করো এই লতাটা মানে উদ্বোধন করা লাগে আর কি। সকাল 7টার সময় বার হয়, ও মনে করো 3টা 4টার দিকে মনে করো আমরা বাজারে আই। আটিয়া দাম কমে অইলে মনে করো 120 কিবা 150 টেকা যাইব। না, মনে করো অনেক জাগারই মানুষ আছে, সিলেট থাকিও আছে, মনে করো ওই যে আমরা কদমতলি, এরপরে আরো অন্যান্য মানে দেশ বিদেশের মানুষও আছে, কোনো মানে চিন পরিচয় মানুষ নাই আর কি, প্রতি জাগারই মানুষ আছে। চলে কষ্ট মষ্ট করি, মনে করো যে যা খাইতে আসলাম মনে করো মাছ মাংস, এখন খাইতে আসলাম মনে করো ডাইল, এইরকম আর কি। সবসময় আর কি মনে করো মাছ মাংস খাওয়া যায় না, ওই এক্সট্রা রুজি করা লাগে, লাকড়ি জুকড়ি মনে করো বানানি লাগে, নানান ধরনের কাজ করা লাগে। আমরা তো গাছ কাটার মানুষ, বাইরে রুজি করি। এখন তো বর্তমানে বৃষ্টির কারণে বাইরে রুজি যাইতে পারি না, গাছ কাটতে পারি না, গাছ বাইয়া উঠা যায় না, এর কারণে। এই আমার ফ্যামিলি মনে করো মাত্র তিনজন আমরা, আমার পরিবার, আমার ছেলে আর আমি। এরকম যদি ইনকাম করি মনে করো বড় জোরে 300 কিবা 400, এর উপরে না। ভাই, লতাটা তো কিনছি ভাই, আমরা সিলেটর ঐতিহ্য লতা, কিন্তু আমরা ওই যে পর্যটন অকল আইন, আওয়ার কারণে গিয়া লতাগুলা তারা লইয়া যায়গি। আমরার সিলেটর ঐতিহ্য আমরা খাইতাম পারি না, আমরা পাই না লতা। ও অখন দেখলাম যে ভাই এনতে লতা বেচরা, ও কারণে এক আটি লতা লইছি। ভাই, ইছা মাছ দিয়া অথবা ইলিশর মাথা দিয়া খাইলে অত্যন্ত মজা। ইটা বেশিরভাগ কাস্টমার অইলো পর্যটক অকল যেরা আয়, এরা লইয়া যায়গি। আমরা যেরা লোকাল আছি, আমরা মনে করলুকা যখন পাই আমরা লইয়া যাই। টুরিস্টর লাগি তারা দাম বাড়াইছে, যে কারণ অইলো আগে তো লোকাল মাইনষে তো মনে অইলো কম কম করি নিতা, আর এখন টুরিস্টর বেশি অওয়ার কারণে গিয়া তারা লতার দাম বাড়াইল। ছোট মাছ দিয়া খাইলে দাদা ভালা মজা লাগে, বুঝছেন দাদা? ছোট মাছ, ডাইল, ও আর নালে বুনা, ও খাইলে করলে তো স্বাদ লাগে।